와, 이거 왜 이렇게 인기 많은가 했더니 직배수만 빼고 다 되는 미친 가성비 때문이었어요. 거의 반값인데 11,000파스칼 흡입력에 물걸레질 빡빡해주고 온수로 걸레 빨고 열풍으로 말려주고 게다가 먼지도 자동 비움되는 프리미엄 성능 다 갖췄고 로봇 청소기 전문 브랜드에서 한국 시장 겨냥해서 만든 모델이라 세세한 기능까지 다 넣어놨어요. 머리카락 안 엉키고 카페 탈 땐 걸레 들어주고 카메라까지 달려있어서 보는 재미도 있네요. 진짜 물통 갈아주는 것 빼고는 할 게 없어요. 안심 케어도 6,700원에 5년 같이 하면 꿀. 지금 재입고분 사전 예약 할인 중이니까 오시기 전에 꼭 확인하세요.